హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ మన టెలిగ్రామ్ ఉంటుంది. టెలిగ్రామ్లో జాయిన్ అయితే అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఫొటోస్ డౌన్లోడ్ చేసుకోవాలంటే అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడ గూడా ఫుల్ సాంగ్‌తో వీడియో వస్తుంటుంది. తప్పకుండా ఫుల్ సాంగ్‌తో చూడొచ్చు. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, చివరి వరకు ఒక్కటే ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో అండ్ ఫోర్త్ ఫోటో, మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో, ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో, ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటది. లాంగ్ ఫోటో, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో, ఇక్కడ 26 సెకండ్, 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, ఒక్క ఫోటోకి పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో, ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. సో, ఈ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో, ఇప్పుడు దీనికి ఒక్కటే ప్రాసెస్ ఉంటది. సో, ఇక్కడ థర్డ్ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. 1 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 3 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో, మళ్ళీ 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కంప్లీట్‌గా టైమింగ్ చెప్తా. ఆ టైమింగ్ వరకు ఇదే ప్రాసెస్ ఉంటది. సో, 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, మధ్యలో ఒక టైమింగ్ ఉంటది. ఆ టైమింగ్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఇలాగే మొత్తం యాడ్ చేసుకోండి. సో, 2 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటోని పేస్ట్ చేసుకోండి. 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, ఇలా మొత్తానికి ఇలా ఇక్కడ వరకు యాడ్ చేసుకోవాలి. సో, 16 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో, ఇప్పుడు థర్డ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో, ఇప్పుడు టైమింగ్ చెప్తా. ఆ టైమింగ్ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో, ఇప్పుడు ఇక్కడ 16 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా పేస్ట్ చేసుకోవాలి. 1 బై 1 ఒక ఫోటో తర్వాత ఒక ఫోటో, ఒక ఫోటో తర్వాత ఒక ఫోటో కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటది. ఇలాగే యాడ్ చేసుకోవాలి. సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. కంటిన్యూగా ఇదే ప్రాసెస్. సో, 16 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర అక్కడి నుంచి యాడ్ చేసుకుంటే కంప్లీట్‌గా టైమింగ్ చెప్తా. ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో, ఇక్కడ 25 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో, ఇక్కడ నుంచి కంటిన్యూగా లాస్ట్ ఫోటో, సో, ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. 17 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా, ఇక్కడ 16 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూగా ఎక్కడ వరకు యాడ్ చేస్తారంటే, సో, ఇక్కడ 25 సెకండ్స్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో, ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో, లాస్ట్ ఫోటో కాపీ చేసుకోండి. సో, కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో, ఇప్పుడు ఒక్కటే ప్రాసెస్. ఇప్పుడు ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో, ఫస్ట్ ఫోటో, సెకండ్ ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్. సో, కంప్లీట్‌గా ఇది ఎన్ని ఫోటోస్ ఉంటే అన్ని ఫోటోస్‌కి ఒక్కటే ఎఫెక్ట్ వస్తది. మొత్తానికి ఇలాగే యాడ్ చేసుకోండి. సో, కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్. ఇలా మొత్తానికి చిన్న సైజ్ ఫోటోస్ ఉంటాయి కదా, వాటిని మాత్రమే 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోండి. సో, ఇక్కడ వరకు 15 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ మధ్యలో స్కిప్ చేసేయండి. సో, ఇక్కడ ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి స్కిప్ చేసి మళ్ళీ
ఇక్కడ 27 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూగా ఇక్కడ 4 ఫొటోస్ యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో లాస్ట్ 29 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.